హాయ్ అండి, మన ఛానల్లో ఇంకో వీడియో అయితే చూసేద్దాము. సో చాలా రోజుల తర్వాత పూజ చేశానన్నమాట నేను. అమ్మవారు అయ్యింది కదా, ఇంకా అన్నీ క్లీన్ చేసేసుకొని పూజ చేసేసరికి ఒక 1 మంత్ అలా దాకా 20 డేస్ 30 డేస్ అలా అయింది. అదనమాట ఇక్కడ. మా డాడీ అయితే దానికి ముందు రోజు ట్యూస్డే రోజు నాకు పాప్కార్న్ తెచ్చిచ్చారనమాట. పాప్కార్న్ అండ్ మిర్చి బజ్జీ. సో మిర్చి బజ్జీ తిని పాప్కార్న్ అలాగే ఉంచాము. నేను లక్కీ తిన్నామన్నమాట ఇందాక. అయితే ఇక్కడ లక్కీ చూడండి, నేను ఏం చేస్తున్నానంటే ఒక బ్లౌజు మంచిగా స్టిచ్ చేయలేదన్నమాట. సో దానికి స్టిచ్చెస్ అన్నీ విప్పుతున్నాను. వెనక నేను అసలు పట్టించుకోలేదన్నమాట అది కట్ చేస్తూ. లక్కీ అయితే భలే ఫన్నీగా ఆడుకుంది చూడండి వెనకాల. అండ్ దీని తర్వాత అయితే మంచి మంచి వ్లాగ్స్ వస్తాయి. నేనైతే ఊరికి వెళ్తున్నాను అనమాట పండగకి, మా అత్తయ్య వాళ్ళ ఇంటికి. సో అక్కడ ఒక చిన్న అకేషన్ అయితే ఉంది, వ్రతం చేసుకుందాం అనుకుంటున్నాము. ఇంకా సురేష్ వాళ్ళు వచ్చేసి మా హస్బెండ్ వాళ్ళు 4 మెంబర్స్ బ్రదర్స్ కదా. సో అందరం పూజలో కూర్చొని, మా అత్తయ్య వాళ్ళందరూ పూజలో కూర్చొని బాగా సెలబ్రేట్ చేసుకుంటాము. చూడండి మేము ఎలా సెలబ్రేట్ చేస్తామో అనే వ్లాగ్స్ అయితే పోస్ట్ చేస్తాను. మంచి మంచి వ్లాగ్స్ వస్తాయి. సో అవన్నీ చూడాలంటే మీరు తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాలన్నమాట. చూడండి లక్కీ బౌల్ని తీసుకొని తలపైన పెట్టుకుంటుంది. అదే మాట నాకు తెలియదు, అస్సలు నేను చూడలేదన్నమాట. నేను వీడియో ఎడిట్ చేస్తుంటే చూస్తున్నాను. భలే పెట్టుకుంది కదా అస్సలు. అండ్ ఇక్కడ వచ్చేసి నేను స్టిచెస్ ఇప్పుతున్నాను అనమాట. అస్సలు చూడలేదు లక్కీ, చూడండి ఎలా ఆడుతుందో అసలు. ఈ మధ్య అయితే అస్సలు నన్ను లెక్క కూడా చేయట్లేదు అనమాట. దానికి ఎంతసేపు వాళ్ళ అమ్మమ్మాయి కావాలి, అండ్ లేకపోతే బాగా బొమ్మల మీద ధ్యాస పెడుతుంది అనమాట. బొమ్మలతోనే ఎక్కువ ఆడుతుంది. అప్పుడైతే బాగా ఏడ్చేది, ఎప్పుడు నేనే కావాలి అనేది అనమాట. నేను లేకుండా అస్సలు ఉండేది కాదు. ఇంకా నేను అది పడుకున్నప్పుడే పని చేసేసుకున్నదాన్ని. ఇప్పుడు అలా కాదనమాట, దానంతటా అదే ఆడుతుంది. ఇంకా ఎక్కువైతే మా పక్క రూమ్లో రెంట్కుంటారు, వాళ్ళ ఇంట్లోనే ఎక్కువ ఉంటుంది అనమాట. వాళ్ళ ఇంట్లో ఉంటే వాళ్ళిద్దరు డ్యూటీకి వెళ్ళిపోతారు. సో ఇందాక వీడియోలో చూసారు కదా, నేను ఈ బ్లౌజ్కి ఇలా రఫల్ హ్యాండ్స్ వచ్చినుండే, కొంచెం మా టైలర్ మంచిగా పెట్టలేదన్నమాట. సో నేనేం చేశానంటే మొత్తం తీసేసి లక్కీ సైడ్, అయ్యో లేలే, సో మొత్తం హ్యాండ్స్ అంతా కట్ చేశాను అంట. కట్ చేయలేదు, కుట్లు విప్పేసాను. అది నార్మల్గానే ఉండే, అంత గట్టిగా లేకుండా జస్ట్ ఇలా ఒక కుట్టిప్పి ఇలా అంటే వచ్చేస్తుంది అనమాట. సో దానికి లేయర్ బై లేయర్ ఈ కలర్లోనే వేసారు. సో ఇవి అంటే కలర్ శారీ వచ్చేసి 2 కలర్స్ ఉన్నాయన్నమాట. 2 కలర్స్ ఉన్నాయి కదా. సో ఈ కలర్ ఒకసారి, ఈ కలర్ ఒకసారి, లేయర్ బై లేయర్ రఫుల్ హ్యాండ్స్ పెట్టారు. నాకు అస్సలు నచ్చలేదన్నమాట. అయితే నేను ఏం చేశాను అనమాట, ఇంకా కట్ చేసేసాను. అందులో పార్ట్ని ఇలా తీసేసాను. లక్కీ జరుగు ఇక్కడ. సో ఒక లేయర్ని అయితే తీసేసాను. ఇలా మంచిగా వచ్చిందనమాట పీస్ అయితే. ఇలా మంచిగా వచ్చింది. ఇది ఒక హ్యాండ్ది అండ్ ఇది ఒక హ్యాండ్ అనమాట. నేనేమనుకుంటున్నాను అంటే, సో మా ఇంట్లో కొంచెం రెస్ట్రిక్షన్స్ ఎక్కువ. రెస్ట్రిక్షన్స్ అంటే ఇప్పుడు రఫుల్ హ్యాండ్ సింగిల్ లేయర్ అయితే గలీజ్గా ఉంటాయి కదా, అండర్ ఆర్మ్స్ అలాగా. సో నేను షార్ట్ హ్యాండ్స్ పెట్టించుకొని, నార్మల్ షార్ట్ హ్యాండ్స్ పెట్టించుకొని దాని మీద ఈ క్లాత్తో రఫుల్ హ్యాండ్స్ పెట్టించుకుందాం అనుకుంటున్నాను. సో అప్పుడైతే స్టైలిష్గా కూడా ఉంటుంది అండ్ అండర్ ఆర్మ్స్ అవన్నీ గలీజ్గా అనిపించదు కదా. సో నేను అలా అయితే అనుకుంటున్నాను. సో ఈ ఐడియా కనుక ఎవరికైనా నచ్చితే మీరు కూడా ఇలాగే యూస్ చేయండి. లక్కీ సే హాయ్, హాయ్, హై ఫై, హై ఫై, అక్కడ హై ఫై. వెర్ ఇస్ ఐస్ మా, ఐస్, షో మీ ఐస్, గుడ్. లక్కీ ఇప్పుడిప్పుడే కొంచెం కొంచెం వర్డ్స్, నేమ్స్ అవి నేర్చుకుంటుంది. సో ఒక చిన్న బిట్ చెప్పాను అనమాట.
హ్యాపీ బర్త్డే చెప్పు. హ్యాపీ బర్త్డే చెప్పడానికి రాదనమాట, జస్ట్ హ్యాపీ హ్యాపీ అంటది. మొన్న న్యూ ఇయర్ రోజు కూడా అంతే, అందరు హ్యాపీ న్యూ ఇయర్ అని చెప్తున్నారు లక్కీకి. నేను ఇంట్లోనే ఉన్నాను కానీ లక్కీ మమ్మీ అయితే తిరుగుతున్నారు కదా, అందరు లక్కీకి హ్యాపీ న్యూ ఇయర్ చెప్తే లక్కీ మాత్రం హ్యాపీ హ్యాపీ అని చెప్తుంది అనమాట. సో క్యూట్ థింగ్స్ కదా, బాగుంటాయి పిల్లలు చేసేవి. సో ఇలా అయితే అనుకుంటున్నాను. రేపు మా టైలర్ కాదు నేనే చేసుకుందాం అనుకుంటున్నాను. అంటే జస్ట్ అడుగుతాను ఆ అక్కకి. నేను మొత్తం పర్ఫెక్ట్గా రాదు నాకు టైలరింగ్, ఏం స్టిచ్చింగ్ చేస్తాను కానీ టైలరింగ్ అయితే పర్ఫెక్ట్గా రాదు. నేను అక్కకి అడుగుతాను ఇలా ఈ ఐడియా బాగుంటుందా అని. రఫుల్ హ్యాండ్స్ పెట్టడం రాదు కదా నాకు. సో రెండు ఇంకా అక్కతోనే పెట్టించుకుందామని. మిషన్ ఉండి మళ్ళీ టైలర్ ఏంటి అని అంటారేమో. సో జస్ట్ నాకు రఫుల్ హ్యాండ్స్ రావు కాబట్టి ఆల్రెడీ పైపింగ్ అయితే వేసే ఉంది. దీని ఏమంటారో పైపింగా కాదు, పీకో అనుకుంటా. పీకో అయితే వేసింది. జస్ట్ నార్మల్ ఏదో ఇలాంటి క్లాత్ తీసుకొని షార్ట్ హ్యాండ్స్ పెట్టించుకుంటాను. షార్ట్ హ్యాండ్స్ మీద ఇంకా ఇది షైనింగ్ ఉంది కదా, దీంతో అయితే రఫ్ హ్యాండ్స్ పెట్టించుకుంటే బాగుంటుంది ఇలాకి. సో బాగుంది కదా ఈ ఐడియా అయితే. సో ఈరోజు అయితే ఈవినింగ్ రొటీన్ చూపిస్తాను. ముందు ఇంట్రో చెప్పలేదు, జస్ట్ వ్లాగ్ అయితే చేస్తాను. ఇది ఇంకా అదంతా దులిపాను కదా, దాని నెక్స్ట్ డేనే అనమాట. ముందు ఇంకా అమ్మవారు అయిన ఉండే దాంట్లో నాకు పీరియడ్స్, ఇంకా అందుకే ఇంకా మొత్తం ఇల్లు అన్నీ, ఇంకా పండగ కూడా కదా మొత్తం ఇల్లు అయితే మొత్తం దులిపేసుకున్నాను. దాని తర్వాత నెక్స్ట్ వీడియో అనమాట. ఇంకా చాలా రోజులు అయిపోయింది. అండ్ నాకు అమ్మవారు కాకముందే ఒక 1 వీక్ పూజ చేయలేదన్నమాట ఇంట్లో, కొంచెం హెక్టిక్గా ఉండి. సో ఇంకా అప్పుడు ఆ 10 days, నెక్స్ట్ ఈ అమ్మవారైనా నెక్స్ట్ 10 days, నెక్స్ట్ పీరియడ్స్ ఇవన్నీ కలిపి ఒక 1 month అయితే అయింది పూజ చేయక ఇంట్లో. సో ఈరోజు అయితే మనశ్శాంతిగా పూజ చేసుకున్నాను. సడన్గా చేసుకున్నాను అనమాట. సో అందుకే పువ్వులు ఫ్రూట్స్ ఏం పెట్టలేదు. సో రేపు అయితే మళ్ళీ మంచిగా చేసేసుకుంటాను. రేపు కాదు, ఎల్లుండి అలా మళ్ళీ వెంటనే హెడ్ బాత్ అంటే కష్టం కదా లక్కీతో, లక్కీ కోల్డ్ కూడా అయిపోతుంది. సో ఈ వీడియో ఎలా ఉందో చెప్పండి. అండ్ ఈ వీడియోని ఇంకా కంటిన్యూ చేద్దాం. ఇది ఒక ఈవినింగ్ రొటీన్ అనమాట. సో నెక్స్ట్ వీడియో అయితే చూసేయండి. అంతవరకు బాయ్ బాయ్. హాయ్ అండి, గుడ్ మార్నింగ్ అందరికీ. సో ఇప్పుడైతే 8 అవుతుంది అనమాట టైము. చూసారు కదా, మార్నింగ్ 8 అవుతుంది అనమాట. ఆల్రెడీ నిన్న వ్లాగ్ అయితే స్టార్ట్ చేశాను ఈవినింగ్ రొటీన్ ఎలా ఉంటుందో అని. బట్ కొంచెం స్టమక్ అప్సెట్గా ఉంటే ఇంకా చేయలేదన్నమాట. జస్ట్ ఒక 2-3 క్లిప్స్ అయితే తీసుకున్నాను. అండ్ ఇది వచ్చేసి వెడ్నెస్డే 11th Jan అనమాట, వెడ్నెస్డే. సో ఈరోజు వచ్చేసి మా చెల్లి వైషు ఉంది కదా, అందరికీ తెలుసు వైష్ణవి. సో తన బర్త్డే అనమాట. అందరూ విష్ చేయండి వైషుకి. తన పిక్స్ కూడా యాడ్ చేస్తాను వీడియోల తర్వాత. అండ్ ఇప్పుడు వచ్చేసి లక్కీ లేచిందనమాట. ఇంకా నేనేం పని చేయలేదన్నమాట. జస్ట్ మార్నింగ్ డే కర్రీ ఉంటే, పప్పు ఉంటే ఇంకా రైస్ పెట్టేశాను మా హస్బెండ్కి. అండ్ తను తినలేదు. నాకు స్టమక్ అప్సెట్గా ఉందని నేను తినలేదన్నమాట. అన్నం అలాగే ఉంది. అది లెమన్ రైస్ కానీ టమాటో రైస్ కానీ చేసేస్తాను. అండ్ ఇంకా డిషెస్ ఉండే నిన్న నైటే కడగాలి, బట్ కడగలేదన్నమాట. ఇప్పుడు మార్నింగ్ లేచేసి కడిగేసాను లక్కీ లేచేలోపు. అండ్ ఇప్పుడు వంకాయ కర్రీ అయితే చేస్తానన్నమాట, సింపుల్గానే మామూలుగానే. అండ్ ఈరోజు ఇంకో చిన్న స్పెషల్ థింగ్ ఉందన్నమాట. దానికోసం ఈరోజు మార్నింగ్ వ్లాగ్ అయితే స్టార్ట్ చేశాను, లేకపోతే స్టార్ట్ చేయకపోయేదాన్ని. సో అది వచ్చాక అది చూపిస్తాను. ఇంకా అందరూ అయితే వైషుకి విష్ చేయండి, బర్త్డే విషెస్ చేయండి కామెంట్ సెక్షన్లో. అండ్ లక్కీ హాయ్, సే హాయ్. గుడ్ మమ్మీ పప్పి, థ్యాంక్ యూ. అబ్బా ఏమైంది, ఏం కాలే. సో కర్రీకి అయితే ప్రిపేర్ చేస్తానన్నమాట. ఏం చేస్తున్నావు, ఏం చేస్తలేవా? చేస్తూనే ఉంటా, ఏం చేస్తలేనంటావు. నిన్న వాళ్ళకి బ్రష్ వేసుకున్నావా? వద్దులకి బట్టలు ఖరాబ్ అవుతాయి, బట్టలు తడుస్తున్నాయి. కాదు, బట్టలు తడుస్తున్నాయి. చాటదే పో, చెట్టు అవాడు చాట తీసుకురా. చాట పోమ్మా, పో చాట తీసుకురా. పో చేద్దాం, తీద్దాం. చాట తీసుకురా. ఏంటిదమ్మా చాటనా? ఆ చాటనా?
మరి ఎంత వచ్చిన కింద పెట్టు, కింద పెట్టు. లక్కీ, నువ్వన్న లక్కీ అను. లక్కీ అమ్మమ్మ అను. అమ్మమ్మ, అమ్మమ్మ ఏది? ఓకే, అమ్మమ్మ ఏది? మా అమ్మ, మా అమ్మ. దద్దు, దద్దు. అరే, అరే అను. అరే. డాడీ, నాని అను. నాని. రాదా? చిచ్చా, చిచ్చాను అను. చిచ్చాను. బట్ట తెచ్చి చూడు పడ. బట్ట తెచ్చి చూడు. అవతలుంది బట్ట, అది కాదు. అవతలుంది, అవతలుంది. తీసుకురా పోయితలుంది. ఇంకా ఆడింది బట్ట, తీసుకురా. చూడు, అడుగు చూడు, కారుతాను చూడు. తెలుస్తున్నా? గుడ్ లక్కీ. హాయ్ చెప్పు కెమెరాకి. కనిపిస్తూనే లేదు. సరేలే. హాయ్, మళ్ళీ అయితే హాయ్ చెప్పేస్తున్నాను. ఇప్పుడు వచ్చేసి టైం 3 అవుతుంది అనమాట. సో నేను మార్నింగ్ ఒకటి చెప్పాను కదా, ఈరోజు ఒక స్పెషల్ థింగ్ ఉందనేసి. అదేంటి అంటే మా హస్బెండ్ టూ జాబ్స్ చేస్తాడనమాట. ఒకటి వచ్చేసి అర్బన్ కంపెనీలో చేస్తాడు, అండ్ ఇంకోటి వచ్చేసి స్కూల్ డ్రైవర్గా కూడా చేస్తాడనమాట. సో ఆ వ్యాన్, స్కూల్ డ్రైవర్కి ఆ వ్యాన్ కొనడానికి నా గోల్డ్, ఐ మీన్ నాది మంగళసూత్రం చైన్ అనేది ఉంటుంది కదా, ఇక్కడ చైన్ ఉంటుంది నాది 3 తులాలేమో అది, అండ్ మా అత్తయ్యది నెక్లెస్ 2 పెట్టేసి మనీ తెచ్చి వ్యాన్ అయితే తీసుకున్నాం అనమాట. సో ఈరోజు ఆ గోల్డ్ అయితే తెచ్చారనమాట. మా హస్బెండ్ ఏంటి ఇంకా మనీ కట్టేసి మా హస్బెండ్ అయితే గోల్డ్ తెచ్చారనమాట. చూపిస్తాను మీకు ఇప్పుడు. ఇది చూస్తున్నారు కదా, ఇది వచ్చేసి మా అత్తయ్య నెక్లెస్. ఇది నాను అంటారనమాట, మా సైడ్ అయితే నాను అంటారు. ఇలా ఉంది కదా, ఇక్కడ వచ్చేసి పికాక్ డిజైన్ వచ్చింది, అండ్ ఏమంటారు పింక్ కలర్ అండ్ గ్రీన్ కలర్ కుందన్స్ వచ్చాయన్నమాట. వెనకాల ఇలా స్టడ్ ఇచ్చారనమాట, ఐ మీన్ స్టడ్ కాదు, ఇలా నట్టులాగా ఇచ్చారనమాట, ఇక్కడ స్క్రూ టైప్. సో ఇది వచ్చేసి మా అత్తయ్యది అనమాట. ఇలా ఇలా నెక్కుకుంటుంది చోక టైపు. ఇంకా ముందు మేము ఊరికి వెళ్తున్నామని చెప్పాను కదా, అప్పుడెప్పుడు నేను కానీ అత్తయ్య కానీ పెట్టుకుంటే చూపిస్తాను అనమాట దీని లుక్. ప్రస్తుతానికైతే ఇలా చూపిస్తున్నాను. అండ్ నా చైన్ వచ్చేసి ఇదన్నమాట, ఇదన్నమాట. జస్ట్ ఒక 2 లైన్స్ వచ్చేసి అక్కడక్కడ మధ్యలో ఇలా ఫ్లవర్ రింగ్ టైప్ ఉంటుంది అనమాట. ఇది వచ్చేసి ఇలా ఇలా ఉంటుంది ఈ లెంత్లో. ఇంకా ఇక్కడ వచ్చేసి ఇంకా సూత్రాలు వస్తాయి కదా, ఒక 6-7 మంత్స్ అలా అవుతుంది పెట్టి, ఐ మీన్ బ్యాంక్లో పెట్టి. అండ్ ఈరోజు అయితే తీసుకొచ్చారు. మా డాడీ కొంచెం అమౌంట్ అయితే మేజర్ అమౌంట్ అయితే మా హస్బెండ్ కట్టారు. మా డాడీ వాళ్ళు కొంచెం అమౌంట్ అయితే ఇచ్చేది అనమాట. సో ఆ అమౌంట్ ఇంకా డాడీ ఇద్దరు కలిసేసి పెట్టి, ఐ మీన్ ఇద్దరు కలిసి వెళ్ళేసి తెచ్చారనమాట గోల్డ్. ఇదొకటి, అండ్ ఇది కూడా అనమాట అత్తయ్యది నెక్లెస్. కొంతమంది నెక్లెస్ అంటారు, మా సైడ్ అయితే నాను అంటారు అనమాట. బాగుంది కదా, ఇదే అనమాట సర్ప్రైజ్. నిజంగా కదండి, గోల్డ్ బ్యాంక్లో పెడతాం ఏదైనా అవసరానికి. నేను చెప్పేది ఏంటి అంటే గోల్డ్ మీద ఇన్వెస్ట్ చేయడం అనేది మేజర్ ఇంపార్టెంట్ అనమాట. ఇప్పుడు మన దగ్గర ఒక 10,000, 20, 15 అలా ఎంత ఉన్నా గోల్డ్ కొనేసేసుకోవచ్చు. మంచి గోల్డ్, కేడిఎం గోల్డ్ అంటారు కదా, అది నెక్స్ట్ మనకే ఐ మీన్ నెక్స్ట్ ఏదైనా సిచ్యువేషన్లో కానీ, ఏదైనా సివియర్ పార్ట్లో కానీ, ఏదైనా మేజర్ పార్ట్లో మనకే యూజ్ అవుతుంది. గోల్డ్ పెట్టేసి మనీ అయితే తెచ్చుకొని
మనకి ఏం యూజ్ ఉంటే మనకి ఎక్కడ యూజ్ అయితే అక్కడ యూజ్ చేసుకోవచ్చు. ఊరికి చిల్లరగా ఖర్చు పెట్టేస్తే అసలు ఏమి ఉండదు అనమాట. ఏదో ఎంజాయ్ చేస్తాం, ఎంజాయ్ చేసేప్పుడు చేయాలి, కానీ మరీ అంత రెక్లెస్గా అయితే చేయకూడదు. సో గోల్డ్ మీద ఇన్వెస్ట్ చేయడం అయితే బెటర్ అనమాట. ఇది వచ్చేసి మా అత్తయ్య చిట్టి ఉంటుంది కదా, ఆడవాళ్ళ చిట్టి డబ్బులు పొదుపు, అందులో మనీ వస్తే మా అత్తయ్య చేయించుకున్నారనమాట. అండ్ ఇది వచ్చేసి నా పెళ్ళి అప్పుడు మా మమ్మీ వాళ్ళు పెట్టారనమాట. నాకు లకేష్ నా పెళ్ళిలో మా మమ్మీ వాళ్ళు అయితే పెట్టారు. ఇది మా మమ్మీకి మా తాతయ్య వాళ్ళు చేయించారు, ఐ మీన్ మా అమ్మమ్మ వాళ్ళు చేయించారు. నాకేమో ఇలా ఇక్కడ స్టోన్ వస్తుంది కదా, అలా చేయించుకున్నాను అనమాట. నేను ఆ చైన్ ఏంటి అంటే, నేను అటు ఇటు తిరుగుతూ ఉంటాను, అన్నీ ఏంటంటే అల్లరి చేస్తూ ఉంటాను అనమాట. ఊరికి మాట తిరుగుతూ ఉంటాను, ఏదో చేస్తూ ఉంటాను. అలా అవడం వల్ల ఏదైనా పట్టుకుంటే మంచి తీయకుండా ఇలా గట్టిగా లాగేస్తాను అనమాట. సో ఒకసారి అది విరిగిపోయింది అనమాట, ఐ మీన్ కట్ అయిపోయింది, పెరిగిందనమాట. సో అప్పుడు ఏమైంది, ఇంకా మా మమ్మీ దండం పెట్టేసింది నాకు, అమ్మ నువ్వు ఇది ఉంచావు తల్లి గోల్డ్, నేను చాలా పోగొట్టేశాను అనమాట. సో ఎందుకు కానీ అది మమ్మీ తీసేసుకొని ఇది నాకైతే చాలా బందోబస్తుగా చాలా స్ట్రాంగ్గా ఉందని ఇదైతే నాకు ఇచ్చారు. సో రెండు ఈక్వలే అనమాట, నాది మమ్మీది, ఐ మీన్ గ్రామ్స్ వెయిట్స్ అలా. సో ఇది నేను తీసుకున్నాను, నాది మమ్మీ తీసుకున్నాను అనమాట. ఇది వచ్చేసి అత్తయ్యది. సో ఇదే నేను షేర్ చేసుకోవాలనుకున్నాను మీతో. అండ్ ఇప్పుడు నేను చూస్తున్నారు కదా, ఈ టాప్ వచ్చేసి చూడండి ఇలా, ఇది వచ్చేసి నేను మీషోలో తీసుకున్నానండి. 180 ఏమో ఉండే అప్పుడు. చాలా అంటే చాలా బాగుంది ఇది. నేను డైలీ వేర్ కోసమే తీసుకున్నాను, డైలీ వేర్ పర్పస్కి. ఆఫ్టర్ డెలివరీ తర్వాత ఇప్పుడే ఇలాగే వేసుకుంటున్నాను అనమాట. ముందున్నవన్నీ టైట్ అయిపోతున్నాయి. ఒక 4-5 ఏమో తీసుకున్నాను క్యాజువల్ వేర్కి, డైలీ వేర్ కానీ. సో మీకు కూడా ఇంట్రెస్ట్ ఉంటే మీషోలో అయితే యాప్ డౌన్లోడ్ చేసుకొని మీరైతే ఆర్డర్ పెట్టేసుకోండి, అన్నీ చాలా తక్కువ ధరకే ఉంటాయి. సో ఇప్పుడైతే నేను మమ్మీ వాళ్ళ ఇంటికి వెళ్తున్నాను. ఎందుకు అంటే, అండ్ ఇవి మమ్మీ వాళ్ళ ఇంట్లో పెట్టేస్తాను, మంచి టైం చూసేసి దానికి అటాచ్ చేసేస్తాను. అండ్ ఊరు వెళ్తున్నాము ఎలాగో రేపు, అప్పుడు అత్తయ్యకి ఇచ్చేస్తామన్నమాట. మమ్మీ వాళ్ళ ఇంటికి ఎందుకు వెళ్తున్నానంటే, అక్కడ టైలర్ ఉంటారనమాట. సో నేను హ్యాండ్స్ కట్ చేశాను కదా, హ్యాండ్స్ వేయించుకుందామని. నాకు ఇప్పుడు అంత హడావుడిలో నాకు టెన్షన్గా రాదు. సో తనతో అయితే రఫుల్ హ్యాండ్స్ పెట్టించుకుందాం అనుకుంటున్నాను, నార్మల్ హ్యాండ్స్ కాదు, రఫుల్ హ్యాండ్స్. సో నాకు రాదు కదా, సో అక్కతో అయితే పెట్టించేసుకుంటాను. సో ఇంక ఇప్పుడైతే మమ్మీ వాళ్ళ ఇంటి దగ్గర కలుస్తాను మిమ్మల్ని. అప్పటి వరకు బాయ్ బాయ్. అండ్ 4 చూసారు కదా ఇలా. అండ్ లక్కీ కూడా వచ్చేసి వైట్ వేసి, ఏమైంది బొమ్మనా, ఇంటికి పోదాం పదా అమ్మమ్మ దగ్గరికి. చూడండి లక్కీకి ఏమో ఇలా ఇద్దరం వైట్, అండ్ నా కింద వైట్ వేసాను కదా, లక్కీకి కూడా వైట్ వచ్చేలా చూసాను అనమాట. లక్కీ సే హాయ్. హాయ్ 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 చెప్పు, హాయ్ చెప్పదన్నమాట. లక్కీ మూడ్ బాగాలేదు. ఓకే నేనైతే మమ్మీ వాళ్ళ ఇంటి దగ్గర కలుస్తాను, అప్పుడు వరకు బాయ్ బాయ్. సో నేను వచ్చేసి ఇంకా మమ్మీ వాళ్ళ ఇంటికి వెళ్ళాను, కానీ వీడియో తీయలేదండి, ఇంకా అందుకే ఏం పెట్టలేదు. సో ఈరోజు ఇంకా వైషు బర్త్డే అని చెప్పాను కదా, ఇంకా తన ఫొటోస్ పెట్టాను. ఇంతటితో అయితే ఈ వీడియోని ఎండ్ చేసేస్తాను. హోప్ అందరికీ నచ్చింది అనుకుంటా ఈ వీడియో. సో అంతే అండి, బాయ్ బాయ్.